宮中。宮中就醉了。哎呀，死了！已經宮中酒醉，待𠊎趕緊挑起宮中个腰牌就是。哎呀，宮主啊！你對𠊎提醒恁好，係𠊎辜負了你。𠊎為了母親摎家人，𠊎若無去娶佢，恐驚全家就會無。請宮主多多原諒。奇怪，駙馬仰會騎等月下兩騎，直奔城外？公主醒來，公主醒來！ 駙馬何求啊？何求？駙馬！公主，麼个駙馬何求？ 嘿，駙馬呢？ 公主，你酒醉了後，駙馬將寶貝、戰甲以及月下兩騎全部都拿走了。 啊！真經逃走了！哎呀，狄青啊！你也敢欺騙𠊎？𠊎哪有放你干休，總毋必 在 摎𠊎追！ 遵命！鐵騎輕鬆騎，扭起雞排關用雞蹄。今日領頭四下兵，28狀元一身。公主許飛雲。奉了郎主之命，帶領10萬鄉兵，奪取中原，先前借刀脈搏，狄青帶兵征討西涼，走差路去，想必佢一定會逃走經過此地，在此等候探馬來報。 報！啟稟公主殿下，宋將狄青逃出丹丹國，路過此地。 哦，好啊！分君也進城大堂，掏起寶器斬砂糖，且看哀家用計謀，定係人贓，且看家用計謀，定係人贓你呀。啊，他心機，心機不公樣。來人啊！ 在！ 帶槍殺！ 啊！且慢，後面人馬。啊，推杆出城，定係八福公主帶兵前來了。 大哥，𠊎摎定國向前擋大陣。 且慢，怕你兜會使他的對手啊！ 擋了一陣算一陣啊！大哥，八福公主愛个係你，你遽遽離開吧！ 如此，賢弟保重。 何方將士也敢擋路？ 兩位小叔在此，向嫂嫂見禮呀！ 呸！你兩儕若係有認定𠊎係若嫂，就摎𠊎閃開！ 公主何必多言，將佢兜處死就罷了。 也好，你兜喊个冤家出來，𠊎就饒你兜个性命。 嘿嘿，若个負心郎啊，已經先走了，恐驚這下已經回轉到宋營之中。 公主，毋好聽佢兜胡言亂語，分明係用計拖延時間，分駙馬借機逃走。 你兜愛走也無愛走？ 𠊎摎你講好勢來，自然會閃開啊！ 給我提槍殺！ 殺！ 大事不好，大事不好啊！有四面埋伏， 將駙馬團團圍困。 壞了！千軍萬馬來過山林，駙馬孤身來難敵兵。 都係你對人太心急啊！ 令大哥奔走慌亂行。 合力分兵來同救援，解救駙馬來轉來臨。 好！ 且慢！公主，像恁呢个負心人，還救佢做麼个？ 胡言啊！生死關係來恩怨啊！兩位小叔，你摎胡賢分為兩陣，四路埋伏，待本宮衝入陣中，解救敵郎。 好啊！公主有情有義，令人敬。狄青，你還毋遽遽下馬投降？ 愛𠊎投降，問𠊎手上金刀肯毋肯？ 毋投降就殺！ 係生係死，刀槍之下見分明。謝公主救命之恩。 薄情郎，看刀！ 哎呀，公主啊！公主天下事，愁怒氣啊！就那邊哪有公義呀的啊？ 我嘛那天強啊，母親那你呀，不過夫妻呀緣分啊，將愛就來拋離啊。你呀，薄情郎，你在單單國招親，本宮係仰般對待你？𠊎个父王恁痛惜你，你不應該將𠊎趕走大罪，拿走寶貝，你是何道理？𠊎今晡日就愛將你處死！ 公主啊！公主！你有所不知，因為𠊎誤走單單國，本係愛到西辽去，誰知該奸臣孟豐在萬歲面前奏下一本，講𠊎五虎將無去志氣，探花走色，在了單單國避雨招親，已經𠊎全家人捉在校場，就愛分人斬死。好得包大人討報，這下全家人緊在監牢，𠊎若無去志氣，恐驚一家人全部就愛死。 可是當真？ 阿嫂，大哥所言不差，你若無放大哥轉去，大哥愛變成不忠不孝不義之人啊！ 是嗎？ 係啊，阿嫂。 參天眾將，將把年幼說穿啊！鐵打心肝，也會樂園啊！婆婆披金，甘樂中啊！恐驚鐵下保不全啊！ 阿嫂，有影啊！係𠊎轉去到京城打探到个消息，已經係兄弟若無去志氣，大家就會死。𠊎死無要緊，罪過阿姆。 是嗎？罷了，駙馬眾兄弟請起。 多謝阿嫂。 𠊎若無原諒你，恐驚對婆婆不孝，𠊎分你去志氣。不過，𠊎有言交代，駙馬請過來。 公主何事？ 夫妻結髮，已經啊，𠊎懷孕在身咧。 啊？公主，你有孕在身了？ 你去西涼个所在，能人盡多，恐怕你非是佢兜个對手，不如𠊎隨你兜前去，保你兜娶妻平安回轉中原。 且慢！公主萬萬不可，如今你有了身孕，萬一動了胎氣，𠊎如何摎父王交代？ 父王該片，𠊎自有辦法。再說，𠊎有驪山老母傳教个仙法，做得不戰而勝。 公主如此恩寵，請受𠊎鐵青一拜。 夫妻之情何用於此？這下海飛雲帶兵前來，分𠊎殺退，這下必定急忙逃回。不如你我夫妻趁此機會，發兵西下，攻其不備。 公主說得有理，眾兄弟。 在。 兵發西下，準備齊了珍珠武器。 遵命。